สวัสดีค่ะ พี่น้องค่ะ สวัสดีพี่น้องที่ฮักแพงสุผู้สุคนค่ะ ทักทายกัน บ่ว่าสิเป็นไผอยู่ไส ขอบคุณหลายๆ ที่ติดตามเป็นแฮงใจค่ะ เพิ่นว่าสาวน้ำยืนสวยขึ้นบ่ ว่าซั่น บ่ค่ะ ขี้ฮ้ายคือเก่า นี่ใส่ฟิลเตอร์เอา ขี้คร้านแต่งหน้าเด้อค่ะพี่น้องเด้อ ขอบคุณหลายๆ ค่ะ ข่าวคราวหมอร้องหมอลำ ศิลปินคนดัง มีหยังกะหามาเว้าสู่กันฟังนี่ล่ะพี่น้อง คลิปนี้เอาใจแฟนคลับ FC พ่อๆ แม่ๆ ของน้องธิดาลาวศรีวิไลแหน่จักหน้อยหนึ่งแล้วกันเนาะพี่น้องเนาะ ว่ามื้อนี้น้องธิดาลาวศรีวิไลเพิ่นมีความเคลื่อนไหวอีหยังแหน่นะ เพราะว่าพ่อๆ แม่ๆ FC แฟนคลับอาจสิถ่าอยู่ ก่อนหน้านี้สาวน้ำยืนได้เอาข่าวน้องมาเว้าสู่ฟัง เพิ่นก็บอกว่าเดี๋ยวจะกดติดตามไว้จั่งซี้เนาะ เพราะฉะนั้นฝากต้อนกันแหน่จักนิดหนึ่งแล้วกันค่ะ มื้อนี้ข่าวดี ข่าวดีข่าวแรกก็คือ น้องธิดาลาวนี่ปล่อยเพลงใหม่เนาะพี่น้อง อันเหมิดโจกโลกฟ้าว่าซั่น เหมิดโจกโลกฟ้านี่ กะสิมีผู้นี้ล่ะจั่งซี้ เหมิดโจกโลกฟ้านี่ กะบ่คือเพิ่นจั่งซี้ แม่นบ่คะพี่น้อง ก็คือเป็นเพลงใหม่ล่าสุดที่ปล่อยออกมา ผู้ใดได้ฟังแล้วเป็นจั่งใดแหน่ ผู้ใดบ่ทันได้ฟัง ไปหาฟังเบิ่งพี่น้อง อยู่ช่องภูศรีวิไลนะคะพี่น้องค่ะ สำหรับเหมิดโจกโลกฟ้าเพิ่นว่าเนาะ แต่ว่าผู้ที่ไปฟังแล้วนี่บางส่วนเด้อ สาวน้ำยืนขออนุญาตยกเอาบางช่วงบางตอนบางคอมเมนต์มาฝากมาต้อนกัน เพิ่นว่าน้องเก่ง น้องเก่งมาก มีความสามารถ น่าสนับสนุน ฝากพ่อๆ แม่ๆ FC ซอยกันเชียร์น้องหลายๆ ครับ เพิ่นว่าเยอะๆ ครับ เพิ่นว่าเนาะ เพราะมากครับ เพิ่นว่าช่วยแชร์ช่วยเชียร์ เป็นกำลังใจครับ ว่าซั่นเนาะ ฟังไปห้ารอบแล้ว เพิ่นว่า กำลังปั่นซอยอีหล่าอยู่เด้อ ว่าซั่นเนาะ นั่นล่ะ เห็นบ่ ผู้คอมเมนต์ก็ได้เนาะ เสียงดีบักคัก เพิ่นว่าเลยอีหล่าเอ้ย เด็กน้อย จักปีนะพี่น้อง 11 ปี เนาะ น้องธิดาลาวนี่ โอ้ย พี่น้องเอ้ย เด็กน้อยฮ้องเพลงได้เสียงส่ำนี้เนี่ย ถือว่าสุดยอดพี่น้อง ถือว่าสุดยอดเนาะ นี่ เสียงใสเป็นเอกลักษณ์ ชอบสไตล์ร้อง เสียงร้องเพลง เพิ่นว่าฟังง่าย เพิ่นว่าฟังง่าย เพิ่นว่านะคะ เสียงดี ร้องเพราะ หน้าตาน้องน่ารักครับ ผู้ที่เข้ามาคอมเมนต์นะคะ ม่วนๆ มาแล้ว เพิ่นว่า มาปั่นวิว เพิ่นว่า แก้วเสียงใสคมชัดมากครับ เพิ่นว่า อ้าว สุดยอดจ้า เสียงดี เฮงๆ ดังๆ ปังๆ แน่นอนครับ ว่าซั่นเนาะ นี่คือกำลังใจบางส่วนที่สาวน้ำยืนไปอ่านคอมเมนต์อยู่ใต้เพลงเด้อค่ะพี่น้องเด้อ ใต้เพลงนี้ เหมิดโจกโลกฟ้า ไปฟังเบิ่งนะคะ จากธิดาลาวศรีวิไล แล้วนอกจากนั้นมื้อนี้เพิ่นเฮ็ดหยัง มื้อนี้เพิ่นถ่าย MV ค่ะพี่น้อง เพิ่นถ่าย MV อยู่ที่วัดอำนาจ อยู่ลืออำนาจ จังหวัดอำนาจเจริญ ก็บ่ไกลจากบ้านสาวน้ำยืนปานใด ประมาณ 40-50 กิโลนี่ล่ะพี่น้องค่ะ เพิ่นถ่าย MV มีผลงานเพลง ผลงานเพลงฝากใจใส่สายลม แม่นบ่ นี่นะคะ เห็นว่าถ่าย MV เนาะมื้อนี้เนาะ เดี๋ยวแป๊บหนึ่งพอดี สาวน้ำยืนบ่ได้แคปหน้าจอไว้ เปิดเฟซเพิ่นแป๊บหนึ่ง มื้อนี้ถ่าย MV นะคะพี่น้อง บรรยากาศดีดีพี่น้อง อยู่วัดอำนาจนี่คือ วัดพระเจ้าใหญ่ลือชัยนะคะพี่น้อง หม่องนี้ก็ตามตำนานตามความเชื่อล่ะค่ะพี่น้อง เพิ่นว่าถ้าผู้ใดได้มีโอกาสไปไหว้ไปกราบขอพร จะประสบความสำเร็จ จะประสบความสำเร็จในสู่สิ่งสู่อย่างที่ต้องการว่าซั่นเนาะ ก็เป็นความเชื่อเนาะ ก็มีคนไปกราบไปไหว้ขอพร ขอพรให้ประสบความสำเร็จ ให้เจริญรุ่งเรือง ประมาณนี้ล่ะพี่น้องค่ะ ทางวัดพระเจ้าใหญ่ลือชัยนะคะพี่น้อง ก็คือวัดอำนาจนั่นเอง วัดอำนาจอยู่ที่อำเภอลืออำนาจ จังหวัดอำนาจเจริญ บรรยากาศดีดีพี่น้อง เพราะว่ามื้อนี้นะ คือจั่งในเมืองอุบลจั่งซี้ ก็สิรวมไปทางอำนาจนำ เพราะว่าบ่ไกลกันจนเกินไปเนาะ มื้อนี้อากาศเข้าบรรยากาศเป็นแบบครึ้มฟ้าครึ้มฝน บรรยากาศหน้าหนาว แล้วก็มีฝนนำเด้ มีฝนได้หลายพื้นที่ แต่ก็ เป็นห่วงก็คือเป็นห่วงผู้เกี่ยวข้าวบ่ทันแล้วนั่นล่ะพี่น้อง มีฝนนำค่ะ มีฝนในบางพื้นที่ แต่ในตัวเมืองอุบลเนี่ยจะเป็นครึ้มฟ้าครึ้มฝน อากาศดี อากาศเย็น เย็นสบาย บ่ฮ้อน บ่มีแดดน่ะนะพี่น้อง แล้วมื้อนี้เนี่ย อยู่วัดอำนาจเพิ่นไปถ่าย MV พี่น้อง เห็นบ่ ถนนเปียก แสดงว่ามีฝนตกนำ แต่ตอนที่เพิ่นถ่ายอยู่นี่บ่มีฝน เป็นบรรยากาศดีแฮง คือบ่ฮ้อนเลยแหละมื้อนี้เนี่ย ถ่าย MV แบบสำบายเลย เห็นน้องธิดาลาวพุ้นน่ะ สอนกันฟ้อนสนั่นอยู่พี่น้อง นี่ สอนกันฟ้อนว่าซั่นนะคะ ฝากใจใส่สายลมพี่น้อง ถ่าย MV เพลงนี้ ที่วัดอำนาจเพิ่นว่า ที่วัดอำนาจ พระเจ้าใหญ่ลือชัยนั่นนะ นี่ละเป็นบรรยากาศทั่วๆ ไปเด้อพี่น้องเด้อ เป็นความเคลื่อนไหว ฝากพ่อๆ แม่ๆ FC ของน้องธิดาลาวเนาะ เพราะว่าก่อนหน้านี้สาวน้ำเยินก็ได้เว้าข่าวเกี่ยวกับน้อง บัดตานี้ก็มีผู้เพิ่นมาตาม แบบอยากให้เว้าข่าวเกี่ยวกับน้องนำอีกแน่เด้อ จั่งซี้แม่นบ่คะ ก็ถือว่าติดตามความเคลื่อนไหวว่ามื้อนี้น้องเฮ็ดหยังอยู่ไส ก็คือทั้งทีมงานมื้อนี้เพิ่นไปถ่าย MV กันอยู่ที่วัดอำนาจ อำเภอลืออำนาจ จังหวัดอำนาจเจริญนะคะพี่น้อง ก็จั่งถ่าฟังเนาะ หลังจากนั้นถ่าฟังผลงานเพลง รู้สึกว่าน้องอัดไปหลายแฮงเพลง เข้าห้องอัด อุ้ย อัดแบบเด็กน้อย เข้าห้องอัด อัดเพลงเทื่อละเป็น 10 เพลงพุ้นพี่น้อง อุ้ยเนาะ ถือว่าเก่งแฮง ปกติเขาก็จะอัดเทื่อละเพลงนี่ก็ โอ้ยเนาะ แต่เพิ่นก็ถือว่าอัดเสียงใส่เสียงแล้วแล้ว เหลือแต่บัดตานี้ตามถ่าย MV ตามเพลงต่างๆ ที่เข้าห้องอัดไปแล้วจั่งซี้เนาะพี่น้องเนาะ ก็ถ่าเป็นกำลังใจให้น้องค่ะ สำหรับพ่อๆ แม่ๆ FC แฟนคลับ หลายคนอยู่ทางฝั่ง สปป.ลาว ก็ถ่าฟังอยู่จั่งซี้เนาะ เพราะว่าอันทางบ้านเพิ่นเด้ ทางบ้านน้องธิดาลาว ก็ส่งกำลังใจให้ลูกให้หลานว่าซั่นเถาะ แล้วก็มีกำลังใจจากทางไกลนะ สาวน้ำเยินมาเห็นคอมเมนต์น่ะ อยู่อเมริกาจั่งซี้นะคะ from USA เพิ่นว่าเนาะ มาเป็นกำลังใจให้ ก็สิแม่นพี่น้องลาวเฮา ทางลาวเนาะ เพิ่นจะไปอยู่ต่างประเทศกันหลายเด้ ก็มาเป็นกำลังใจอยู่ช่อง ก็ขอบคุณหลายๆ เด้อค่ะเด้อ บ่ว่าจะอยู่ฝั่งไทยฝั่งลาว พี่น้องที่เป็น FC แฟนคลับของน้องธิดาลาว ขอบคุณค่ะ ที่มาเป็นแฮงใจ หรือว่าเป็นไผผ่านไปผ่านมา มาเห็นคลิปนี้ ก็เว้าข่าวดีสู่ฟังว่าน้องปล่อยเพลงใหม่มื้อนี้ เหมิดโจกโลกฟ้า กับธิดาลาวศรีวิไล แล้วนอกจากนั้นน้องกำลังถ่าย MV เพลงต่างๆ ที่อัดมาอยู่ โดยเฉพาะฝากใจใส่สายลมนะคะ อยู่ที่วัดอำนาจ อำเภอลืออำนาจ จังหวัดอำนาจเจริญนะคะพี่น้อง ขอบคุณค่ะพี่น้อง ฝากติดตาม Facebook นำแน่เด้อค่ะเด้อ พอดีสาวน้ำเยินกลับไปเล่น Facebook คือ Facebook ดีเจสาวน้ำยืน แต่ว่าหม่องหั้นจะเป็นความเป็นส่วนตัวของสาวน้ำยืนหลายขึ้นเด้ ถ้าเป็นเกี่ยวกับหมอร้องหมอลำนี่จะอยู่ที่เพจดีเจสาวน้ำยืนอีสานออนซอน แต่ว่าถ้า Facebook ส่วนตัวดีเจสาวน้ำยืน สิเห็นสาวน้ำยืนเต้นพี่น้อง ฝากติดตามนำแน่เด้อค่ะ ขอบคุณได้หลายค่ะ อยู่ดีมีแฮง ฮักแพง แบ่งปันนะคะ สวัสดีค่ะ